މިދިޔަ އަހަރު ވެސް އޭގެ ކުރީ އަހަރު ވެސް 500 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ބަޖެޓުގަ ޖަހައިގެން ފާސް ކުރީމޭ ސިވިލް ސަރވިސް މުސާރަ ބޮޑު ކުރަން. ކޮބާތޯ ބޮޑުކޮށްދިން މުސާރައަކީ؟ ރައްޔިތަކަށް އިތުރަށް ބައި ރުފިޔާ ވެސް މުސާރަ ގޮތުގަ މި ސަރުކާރު އައިފަހުން ލިބިއްޖެތޯ؟ ނުލިބޭ. 110 ބިލިއަން ރުފިޔާ ވަގަށް ނޮޅާ ކައި ފުނޑުވާ ހުސްކޮށްފި މި ސަރުކާރުން ވެސް ރައީސް. މީ ހަގީގަތް. މި އަހަރުގެ ބަޖެޓު ވެސް އިތުރު ސަޕްލިމެންޓަރީ ބަޖެޓެއް ފާސްނުކޮށް ނުނިންމެނީސް ރައީސް. ކޮބާތޯ ކުރަން ހުރި މަސައްކަތްތައް؟ އަޅުގަނޑުމެން ބިންގާ އެޅީ ތަންތަން އަޅަންވެގެން އަޅާ ނިންމާފަ ހުންނާނީ. ނިންމާފަ ހުރި ތަންތަން މިހާރު ގޮއްސާ ތި ރިބަން ކަނޑަމުން ގެންދަނީ. ތިބޭފުޅުން އަމިއްލައަށް އަޅާފަ އެއްވެސް ރިބަނެއް އަޅާފަ ބިންގާއެއް ކަނޑާލަބަޔަ. ނުކެނޑޭނެ. 60,000 ފުލެޓު އަޅަން ސަރުކާރުން އަދި ބިންމަތީގަ ގާގަނޑެއް ނުބާއްވާ. އަދި ބިންމަތީގަ ގާގަނޑެއް ނުބާއްވާ. ކޮން ވާހަކައެއް ތި ދައްކަނީ؟ ރައްޔިތުންނަށް މަކަރާ ހީލަތާ ދޮގާ ހަދަން އައިސް ރައްޔިތުންގެ ފައިސާ ކައި ހުސްކުރަނީ ރައީސް. މީ ބޮޑު ކަމެއް ރައީސް. އިތުރަށް 500 މިލިއަން ރުފިޔާއެއް ހަރަދު ކުރަނީ ސިޔާސީ މީހުންނަށް. ނިކަން ބުނެލަބަ މި މަޖިލީހަށް އައިސް 2500 ސިޔާސީ މަގާމު މި ސަރުކާރުގަ ހުންނާނެ. ބުނަން ވެސް ނުކެރޭ ރައީސް. އެ ވާހަކަ ބުނަން ވެސް ނުކެރޭ. މިއަށްވުރެ ބޮޑު ވައްކަމެއް ރައްޔިތުންނަށް ކުރާނެތަ؟ އަޅުގަނޑުމެން މި ބުނަނީ އަޅުގަނޑުމެންނަށް ގޯސް ހެދިފަ އެބަހުއްޓޭ. އެ ގޯސް އަޅުގަނޑުމެން ރަނގަޅު ކުރާނަމޭ. ގޯސް ހަދަނީ، ވައްކަން ކުރަނީ، ސިޔާސީ މީހުން އަދިވެސް ލަނީ. ރައްޔިތުން ކުރިމަތީގަ ނުކެރޭ އަދަދު ވެސް ބުނާކަށް. މީ ސަރުކާރެއްތަ؟ ސަރުކާރެއްގެ ސިފަ މީގަ އެބަހުރިތޯ ރައީސް؟ ސަރުކާރެއްގެ ސިފަ ހުރިނަމަ ރައްޔިތުންނަށް ޖަވާބުދާރީވާން ކެރެން ޖެހޭނެ.